జనరల్గా వాషింగ్ మిషన్కి లిక్విడే యూస్ చేయాలి. డిటర్జెంట్స్ యూస్ చేస్తే టబ్ ఈజీగా పాడైపోద్ది. మేము వాడేవి సర్ఫ్ ఎక్సెల్ టైప్ అంటే రెండు కలిపి కాదండి, ఒకదాని తర్వాత ఒకటే. అలాగే వాడేది కంఫర్ట్కి, అది సాఫ్ట్ టచ్ అనమాట. జనరల్ నైట్ టైం పెడతాం, ఇది 2 hours కాబట్టి పడుకునే ముందు. మార్నింగ్ అయితే ఇబ్బంది లేకుండా. ఆ టైంలో ఇక్కడ ఏమి లేకుండా అడ్డు చూసుకోవాలి. ఇందులో నడ్డు ఉందనుకో నీళ్ళన్నీ ఇక్కడ స్టాక్ అయిపోతాయి, ఉండిపోతాయి. కాబట్టి నైట్ టైం పెట్టినప్పుడు అక్కడ ఏం ఖాళీ అడ్డు లేకుండా చూసుకోవాలి. అండ్ అలాగే ఇది 1-2 monthsకి ఒకసారి క్లీన్ చేసుకోవాలి. జనరల్గా కాలు కింద పట్టాలు వేస్తాం కదా ఇందులో, అప్పుడు మట్టి పట్టేస్తుంది కదా, దాని తర్వాత పెట్టుకుంటే టబ్ క్లీనింగ్ మంచిది, క్లీన్ అయిపోతుంది. మాకున్న ఆప్షన్స్ అయితే ఇవి. ఇందులో గింజి పెట్టే ఆప్షన్ ఉందో లేదో నాకు తెలియదు, మా దానికి లేదనుకుంటా. తెలిస్తే మీకు చెప్పండి, నాకైతే తెలియదు. నాకు మా వాషింగ్ మిషన్ తప్ప ఇంక వాషింగ్ మిషన్ వాడడం కూడా తెలియదు. ఆపరేషన్స్ చాలా ఉంటాయి కదా, ఇది కూడా కష్టపడి నేర్చుకున్నా. మాకు ఆప్షన్స్ అయితే ఇవి. బాయ్ బాయ్.